އައްސަލާމު ޢަލައިކުމް. ވޭތުވެދިޔަ ތިން ޕްރޮގްރާމަށް ވެސް ތިޔަބޭފުޅުން ބެހެއްޓެވި ޝައުގުވެރިކަމާ ދެއްވި ތަރުހީބަށް ޝުކުރު ދަންނަވަން. މި މުބާރާތަކީ ފަނޑިޔާރުން އިންސާފު ކުރުމަށްފަހު ވަނަތައް ހޮވުމަށް ހަމަޖެހިފައިވާ މުބާރާތެއް. ފަނޑިޔާރުން ހޮއްވަވާ ވަނަތަކުގެ އިތުރުން ބެލުންތެރިން ހޮއްވަވާ މަޤުބޫލު ބައިވެރިއެއް ވެސް ހޮވުމަށް ވަނީ ހަމަޖެހިފަ. މަޤުބޫލު ބައިވެރިން ހޮވުމަށް ހަމަޖެހިފައިވަނީ ތިޔަބޭފުޅުންގެ އެސްއެމްއެސް އިން. ކޮންމެ ކުއްޖަކަށް ވެސް ވަކި ކޯޑެއް ކަނޑައެޅިގެން ސްކްރީނަށް އަރުވަމުން ގެންދާނެ. މިހާރުން ފެށިގެން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ. މިހާ ހިސާބުން މި ގެނެސްދެނީ 9 އަހަރުން ދަށުގެ އުމުރުފުރާ، 9 އަހަރުން ދަށުގެ އުމުރުފުރާއިން އެންމެ ފުރަތަމަ މަދަހަ ހުށައަޅައިދޭނީ މަރްޔަމް ޞަބާ އަޙްމަދު، ކާފް މާލެ. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ ކައު ރަސޫލާ. އާލަމްވެގެން ޖާރީ އާ މަންޒަރެއް، ލާއިޤުވަމުންދޭ ޙައްޤަށް ރަސޫލް. ބާޠިލް ޙައްޤާ ވަކިކޮށްދޭ މަންޒިލަށްދީ، ހާމަކޮށް މި މާތް ކައު ރަސޫލް. އިންސާނެއް ނުވެޔޭ ވާކަށް މިސާލް، މީ އެންމެ ފަހު ކައު އިތުރުވި ރަސޫލް. އާލަމްވެގެން ޖާރީ އާ މަންޒަރެއް، ލާއިޤުވަމުންދޭ ޙައްޤަށް ރަސޫލް. ޙިކުމަތްވިދާ ބަސްފުޅުތަކުން ދެ ޙަޔާތު ޙާޞިލްވުން މަތީ، އާޔަތްތަކާ ހިންގެވި މަގުން އެ ހަނދާން ފިލާނެ ބިންމަތީ، ދިނިގެން ވުމާއެކު ދިރުމެއް ގެނައި، ހިތްފުރި އަރާހެން ކީރިތި ރަސޫލް. އާލަމްވެގެން ޖާރީ އާ މަންޒަރެއް، ލާއިޤުވަމުންދޭ ޙައްޤަށް ރަސޫލް. ތެދުމަގު ލިބޭ މަންޒިލް އެނގޭ، މޫރިތި އިތުރު ހެއްކާއެކީ، ކީރިތިކަމާ މޫރިތިކަމާ ދަންމަރު އުޖާލާވެއެކީ، އަސްރާރަށް ބިޔާ ދިރުމެއް ލިބޭ، ޤާއިމް ކުރެއްވި ލޮބުވެތި ރަސޫލް. އާލަމްވެގެން ޖާރީ އާ މަންޒަރެއް، ލާއިޤުވަމުންދޭ ޙައްޤަށް ރަސޫލް. ޝުކުރިއްޔާ. ދެން މަދަހަ ހުށައަޅައިދޭނީ މަލްކާ ޢަލީ ޝާހް، ގާފް އަލިފް ވިލިނގިލި. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ ޖަންނަތަށް ދާން. ހެޔޮ ހިތުން ޖަންނަތަށް ދާން އެދެންވީއޭ. ހެޔޮ ހިތުން ޖަންނަތަށް ދާން އެދެންވީއޭ. ސާފު ސީދާ މަގުން އެއްކިބާ ނުވެ ދާމާ، އަޒުމުގަ ދެމި ތިބެން ވީއޭ. އެކަތުން ނޭނިކަން ހޭއަރާ ވިސްނަމާ، ދެއްވި ނިޢުމަތްތަކާ ވިސްނަން ވީއޭ، ވީއޭ، ވީއޭ. ހެޔޮ ހިތުން ޖަންނަތަށް ދާން އެދެންވީއޭ. ހެޔޮ ހިތުން ޖަންނަތަށް ދާން އެދެންވީއޭ. ސާފު ސީދާ މަގުން އެއްކިބާ ނުވެ ދާމާ، އަޒުމުގަ ދެމި ތިބެން ވީއޭ. އެކަތުން ނޭނިކަން ހޭއަރާ ވިސްނަމާ، ދެއްވި ނިޢުމަތްތަކާ ވިސްނަން ވީއޭ، ވީއޭ، ވިއްޔޭ. ތެދުވެރިކަން އިސްކުރަމާ، ދޮގުވެރިކަން ދޫކޮށްލަމާ، އެންމެން އެކުގާ އެއްސަފެއްގާ، އީމާންތެރިކަމާއެކު ސާބިތުކަންމަތީގާ. ދާއިމީ ދުނިޔެއިން ނަޞްރާ ހެޔޮ ނަސީބު ދެއްވަވާތޯ އެދެން ވިއްޔޭ، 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 ވިއްޔޭ. ހެޔޮ ހިތުން ޖަންނަތަށް ދާން އެދެން ވިއްޔޭ. ހެޔޮ ހިތުން ޖަންނަތަށް ދާން އެދެން ވިއްޔޭ. ސާފު ސީދާ މަގުން އެއްކިބާ ނުވެ ދާމާ، އަޒުމުގާ ދެމި ތިބެން ވިއްޔޭ. ޝުކުރިއްޔާ. ދެން މަދަހަ ހުށައަޅައިދޭނީ ޔޫސުފް ނައިކް ނިޔާޒް، ކާފް މާލެ. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ ރިޒްޤު ދެއްވާނދޭ އަބަދަށް. ދެއްވާށި މީރު ފެނާއި ގޮވާމާ އަބަދަށް، ދެއްވާނދޭ މާމުއި ކިރާއި ރިޒުޤުން އަބަދަށް. ދެއްވާށި މީރު ފެނާއި ގޮވާމާ އަބަދަށް، ދެއްވާނދޭ މާމުއި ކިރާއި ރިޒުޤުން އަބަދަށް. ޙަމްދާ ޝުކުރު ކުރަމޭ ދެއްވާ ފުދުންތެރިކަމަށް، ޙަމްދާ ޝުކުރު ކުރަމޭ ދެއްވާ ނިޢުމަތްވެރިކަމަށް، ޙަމްދާ ޝުކުރު ކުރަމޭ ދެއްވާ ފުދުންތެރިކަމަށް. ހިތުގެ އަޑިން މި ދުޢާއެއް ކުރެވޭ އަބަދަށް، ނިޢުމަތް ދެއްވާ ހެޔޮ އިލާހަށް ޝުކުރޭ އަބަދަށް. ދެއްވާށި މީރު ފެނާއި ގޮވާމާ އަބަދަށް، ދެއްވާނދޭ މާމުއި ކިރާއި ރިޒުޤުން އަބަދަށް. ދެއްވާށި މީރު ފެނާއި ގޮވާމާ އަބަދަށް، ދެއްވާނދޭ މާމުއި ކިރާއި ރިޒުޤުން އަބަދަށް. ދެއްވާށި ފާމިޔަޅަށް ލައްވާށި ތޫނުފިލިކަމަށް، ޚުލްޤާއި ހެޔޮ ވިސްނުމާ ބުއްދީގެ ފުރިހަމަކަމަށް. ދެއްވާށި ފާމިޔަޅަށް ލައްވާށި ތޫނުފިލިކަމަށް، ނިޢުމަތް ދެއްވާ ހެޔޮ އިލާހަށް ޝުކުރޭ އަބަދަށް، ހިތުގެ އަޑިން މި ދުޢާއެއް ކުރެވޭ އަބަދަށް. ދެއްވާށި މީރު ފެނާއި ގޮވާމާ އަބަދަށް، ދެއްވާނދޭ މާމުއި ކިރާއި ރިޒުޤުން އަބަދަށް. ދެއްވާށި މީރު ފެނާއި ގޮވާމާ އަބަދަށް، ދެއްވާނދޭ މާމުއި ކިރާއި ރިޒުޤުން އަބަދަށް. ދެއްވާ ޝަފާޢަތް ދާއިމަށް އަބަދަށް، މޫރިތިވި ސިފަތާ ޢިލްމާ ޢުލޫމާ އީމާންކަމާ. ދެއްވާ ޝަފާޢަތް ދާއިމަށް އަބަދަށް، މޫރިތިވި ސިފަތާ ޢިލްމާ ޢުލޫމާ އީމާންކަމާ. ނިޢުމަތް ދެއްވާ ހެޔޮ އިލާހަށް ޝުކުރޭ އަބަދަށް، ހިތުގެ އަޑިން މި ދުޢާއެއް ކުރެވޭ އަބަދަށް. ދެއްވާށި މީރު ފެނާއި ގޮވާމާ އަބަދަށް، ދެއްވާނދޭ މާމުއި ކިރާއި ރިޒުޤުން އަބަދަށް. ޝުކުރިއްޔާ. މި މުބާރާތަކީ ފަނޑިޔާރުން އިންސާފު ކުރުމަށްފަހު ވަނަތައް ހޮވުމަށް ހަމަޖެހިފައިވާ މުބާރާތެއް. ފަނޑިޔާރުން ހޮއްވަވާ ވަނަތަކުގެ އިތުރުން ބެލުންތެރިން ހޮއްވަވާ މަޤުބޫލު ބައިވެރިއެއްވެސް ހޮވުމަށް ވަނީ ހަމަޖެހިފަ. މަޤުބޫލު ބައިވެރިން ހޮވުމަށް ހަމަޖެހިފަ ވަނީ ތިޔަބޭފުޅުންގެ އެސްއެމްއެސް އިން. ކޮންމެ ކުއްޖަކަށްވެސް ވަކި ކޯޑެއް ކަނޑައެޅިގެން ސްކްރީނަށް އަރުވަމުން ގެންދާނެ. މިހާރުން ފެށިގެން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ. އަނެއްކާވެސް އުމުރުފުރާ ބަދަލުކޮށްލާނަން. ދެން މިއޮތީ 11 އަހަރުން ދަށް. 11 އަހަރުން ދަށުގެ ބައިން މިރޭގެ އެންމެ ފުރަތަމަ މަދަހަ ހުށައަޅައިދޭނީ އާއިޝަތު އައިޝްކާ އަޙްމަދު، ކާފް މާލެ. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ އަޅުގެ ދުޢާ. މަތިވެރިވިޔާ އިލާހީ، ނިކަމެތި މި ހިތުގެ ވޭނީ އާދޭހެކޭ. އައްސަވާނދޭ، އާދޭސް އައްސަވާނދޭ. ދަތި ހާލުގަވި ހުރިހާ އަޚުނާއި އުޚުތުންނަށް ހެޔޮ ރަޙްމަތް ލައްވަވާނދޭ، ރަޙްމަތް ލައްވަވާނދޭ. ކުނި މިލަތަކުން މި ހިތްތައް ޠާހިރު އެކީ ކުރައްވާ. ކުނި މިލަތަކުން މި ހިތްތައް ޠާހިރު އެކީ ކުރައްވާ. އުނި ސިފަތަކާ ނުބައިހާ ފާފައިން ނަޖާ ކުރައްވާ. ޔާ ﷲ. ދުނިޔެ ތެރެއިން ވެސް ހެޔޮކަން، އާޚިރަތުގަ ވެސް ހެޔޮކަން، ރޫޙަށް ދެއްވަވާނދޭ، ރޫޙަށް ދެއްވަވާނދޭ. މަރުވާ ވަގުތު އުމުރު ނިމި، ކަށްވަޅުގެ މަރުޙަލާގަ. މަރުވާ ވަގުތު އުމުރު ނިމި، ކަށްވަޅުގެ މަރުޙަލާގަ. ބަރުދާސްތު ނުކުރެވޭހާ ހޫނާ ޢަޒާބުތަކުގަ. ޔާ ﷲ. ވަރުގަދަ ޢިޤާބު ލިބެވޭ ހިނދުގަ ޢަފޫ ކުރައްވާ، ނަރަކައިން ދިންނަވާނދޭ، ނަރަކައިން ދިންނަވާނދޭ. މަތިވެރިވިޔާ އިލާހީ، ނިކަމެތި މި ހިތުގެ ވޭނީ، އާދޭސް އައްސަވާނދޭ، އާދޭސް އައްސަވާނދޭ. ޝުކުރިއްޔާ. ދެން މަދަޙަ ހުށަހަޅައިދޭ ބައިވެރިޔަކީ ޢާއިޝަތު އައިކާ ޢަލީ ޝާކިރު، ކާފް މާލެ. ހުށަހަޅައިދޭ މަދަޙައިގެ ނަމަކީ ކުއްތަންވަމޭ ރައްބާ. އިލާހީ ބަޞީރޭ، އެއީ އަލްޙަކީމޭ. އިލާހީ ބަޞީރޭ، އެއީ އަލްޙަކީމޭ. ވޭނީ ޒަމާނަށް ހޭލާ، ކުއްތަންވަމާހޭ ރައްބާ، އައްލާހު އަކްބަރު. އިލާހީ ބަޞީރޭ، އެއީ އަލްޙަކީމޭ. ތަސައްލީ ހިތަށް ލިބިދާ އާޚިރު އަދާގެން، ތަޞައްވުރުވި ސުންނަތްތައް ޒާތާ ގުޅައިގެން، ޖާނާ ޙަޔާ ހެޔޮކޮށް އުޅޭށޭ ވީ ކުއްތަންވާ ރައްބާ، އައްލާހު އަކްބަރު. އިލާހީ ބަޞީރޭ، އެއީ އަލްޙަކީމޭ. ރަސޫލާ އެ ދެއްކެވި މާތް ޖިހާދަށް ބަލައިގެން، މަރުވެދާނެ ކަން ދަނެގެން، އަޅުކަން ކުރާށޭ ރައްބާ، އައްލާހު އަކްބަރު. އިލާހީ ބަޞީރޭ، އެއީ އަލްޙަކީމޭ، އެއީ އަލްޙަކީމޭ. ޙަކީމޭ. ދެން މަދަހަ ހުށައަޅާދޭ ބައިވެރިޔަކީ މީޝާ މުޙައްމަދު މަޖްދީ، ޅަވިޔަނި ކުރެންދޫ. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ މާތްވަންތަ ލޯބި. ލިބޭތޯ އެދޭނަން ދެ ދުނިޔެއިން އުޖާލާ އަމާން ހިޔަލަކަށް އެދި ތި ލޯބީގެ ނޫރާ ތީގެ މެ މަތިވެރި ލޮބުވެތިވި މަންމާ ތީ ދެ ދުނިޔެއިން ވީ ނަމޫނާ ބަގީޗާ. ކުރާނަން ނަމާދާ ހެޔޮވި ޢަމަލްތައް ކުރަން ރޯޝަނީ މި ޙަޔާތް އެދޭތީ އަބަދާ. އުޅެންވީ ގޮތާ އަދި ކިޔަންވީ ފޮތާ އެނގި ކިޔާދިން މަގޭ ތީއޭ ލޮބުވެތިވި މަންމާ. ތި ލޯބީގެ އުނގުގަ އޮވެގެން ނިދާލާ ތި ތެޔޮ ފިރުމުމުން ހިތް އަދޫވީ އުޖާލާ. އެއީ ރަޙްމަތެއް ލިބިދޭ މާތްވަންތަ ލޯތްބެއް. އެއީ ދެ ދުނިޔެއިން ވާ ނަސީބެއް ހިލޭ ދޭ. ލިބޭތޯ ތި ފިރުމުން ސުވަރުގެއިން އުޖާލާ އަމާން ހިޔަލަކަށް އެދި ތި ލޯބީގެ ނޫރާ ތީގެ މެ މަތިވެރި ލޮބުވެތިވި މަންމާ ތީ ދެ ދުނިޔެއިން ވީ ނަމޫނާ ބަގީޗާ. ދެން މަދަހަ ހުށައަޅާދޭ ބައިވެރިޔަކީ ޢާއިޝަތު ޝުހާ ނިޒާމް، ގާފްދާލް ގައްދޫ. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ ފަހުގެ ނަބިއްޔާ. އަމާންކަން އުއްމަތަށް ގެންނެވި ޒަމާނުގެ ފަހު ނަބިއްޔާއޭ، އިމާމުލް އަންބިޔާއޭ، މާތް މި ދޭހުގެ ފަހު ނަބިއްޔާއޭ. އަމާންކަން އުއްމަތަށް ގެންނެވި ޒަމާނުގެ ފަހު ނަބިއްޔާއޭ، އިމާމުލް އަންބިޔާއޭ، މާތް މި ދޭހުގެ ފަހު ނަބިއްޔާއޭ. ރަބީޢުލް އައްވަލުން 22 ދުވަސް ސޯމައިގެ މަތިވެރިވީ. ރަބީޢުލް އައްވަލުން 22 ދުވަސް ސޯމައިގެ މަތިވެރިވީ. ނަބިއްޔުﷲ ވަޑައިގެންވީ އަލިން އާފާޤު ރޯޝަންވީ. އިމާމުލް އަންބިޔާއޭ މާތް މި ދޭހުގެ ފަހު ނަބިއްޔާއޭ. ދަތުރުފުޅުގެ މަދީނާ ކުރެއްވެވި ހިޖުރައޭ މާތްވީ. ދަތުރުފުޅުގެ މަދީނާ ކުރެއްވެވި ހިޖުރައޭ މާތްވީ. ތުރާލުން މުޝްރިކުން މުޝްރިކުންގެ ނުބައި އެރޭ މިންޖުވެ ވަޑައިގެންވީ. އިމާމުލް އަންބިޔާ އެހެމެ މި ދޭހުގެ ފަހު ނަބިއްޔާއޭ. އަމާންކަން އުއްމަތަށް ގެންނެވި ޒަމާނުގެ ފަހު ނަބިއްޔާއޭ. އިމާމުލް އަންބިޔާ އެހެމެ މި ދޭހުގެ ފަހު ނަބިއްޔާއޭ. ދެން މަދަހަ ހުށައަޅައިދޭ ބައިވެރިޔަކީ މަރްޔަމް މަލަކް މުޙައްމަދު ސިފާން، ކާފް މާލެ. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ ﷲ ގެ ނޫރު. ޤުއްދޫސް އަލްޤުއްދޫސް، ހުސްޠާހިރުވަންތަ އިލާހް، އަޅުކަން ޚާލިޞްވި އިލާހް، ދިރިދެމިވޮޑިގެންވާ ތި އިލާހް، ނޫރު ސަމާވާތިއްލާހް. ޤުއްދޫސް އަލްޤުއްދޫސް، ހުސްޠާހިރުވަންތަ އިލާހް، އަޅުކަން ޚާލިޞްވި އިލާހް، ދިރިދެމިވޮޑިގެންވާ ތި އިލާހް، ނޫރު ސަމާވާތިއްލާހް. އުޑުގާ ބިމުގާ، އުޑުގާ ވެސް ތީ މާތް ނޫރު، ބިމުގާ ވެސް ތީ މާތް ނޫރު، ނޫރޭ ތީ ޔާ ﷲ، ރަޙްމަތުގެ ތަރިން ދިއްލޭ. އުޑުގާ ބިމުގާ، އުޑުގާ ވެސް ތީ މާތް ނޫރު، ބިމުގާ ވެސް ތީ މާތް ނޫރު، ނޫރޭ ތީ ޔާ ﷲ، ރަޙްމަތުގެ ތަރިން ދިއްލޭ. ޤުއްދޫސް އަލްޤުއްދޫސް، ހުސްޠާހިރުވަންތަ އިލާހް، އަޅުކަން ޚާލިޞްވި އިލާހް، ދިރިދެމިވޮޑިގެންވާ ތި އިލާހް، ނޫރު ސަމާވާތިއްލާހް. ޖައްބާރު، ޖައްބާރު، މަޙްޝަރު ލެއްވީ ތި އިލާހް، ދިރިދެމިވޮޑިގެންވާ ތި އިލާހް، އަނބުރާ ދިރުއްވާ ތި އިލާހް، ރޫޙަށީގާ ލެއްވި އިލާހް. މިޞްބާޙް، މިޞްބާޙް، ހަނދު ޢާލަމުގެ ބިމަށް ފަތުރާ، އިރުތަރިހެން އޭގެ އަލިން، އުޑުތަކުގެ ނުލުން ވިދުވާ، ރަން ދޯދި ފަދައިން އަލިވާ. ޤުއްދޫސް އަލްޤުއްދޫސް، ހުސްޠާހިރުވަންތަ އިލާހް، އަޅުކަން ޚާލިޞްވި އިލާހް، ދިރިދެމިވޮޑިގެންވާ ތި އިލާހް، ނޫރު ސަމާވާތިއްލާހް، ނޫރު ސަމާވާތިއްލާހް. ޝުކުރިއްޔާ. މި މުބާރާތަކީ ފަނޑިޔާރުން އިންސާފު ކުރުމަށްފަހު ވަނަތައް ހޮވުމަށް ހަމަޖެހިފައިވާ މުބާރާތެއް. ފަނޑިޔާރުން ހޮއްވަވާ ވަނަތަކުގެ އިތުރުން ބެލުންތެރިން ހޮއްވަވާ މަޤުބޫލު ބައިވެރިއެއްވެސް ހޮވުމަށް ވަނީ ހަމަޖެހިފަ. މަޤުބޫލު ބައިވެރިން ހޮވުމަށް ހަމަޖެހިފަ ވަނީ ތިޔަބޭފުޅުންގެ އެސްއެމްއެސް އިން. ކޮންމެ ކުއްޖަކަށްވެސް ވަކި ކޯޑެއް ކަނޑައެޅިގެން ސްކްރީނަށް އަރުވަމުން ގެންދާނެ. މިހާރުން ފެށިގެން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ. މި އުމުރުފުރާއިން މަދަހަ ހުށަހަޅައިދޭނީ ޔޫލީ ފަސީޙް، ކާފް މާލެ. ހުށަހަޅައިދޭ މަދަހައިގެ ނަމަކީ ކުޅަދުންވަންތަ މާތް ﷲ. އުޑާ ބިމާ ހެއްދެވި ކުޅަދުންވަންތަ މާތް ﷲ ތަޢާލާ. ކަނޑާ ފަޅާ ހެއްދެވި ކުޅަދުންވަންތަ މާތް ﷲ ތަޢާލާ. އުޑުގާ ތަރިތައް ލެއްވެވީ ވިދާ ބަބުޅާހެން. އުޑުގާ އިރު ހަނދު ލެއްވެވީ އަރާ އޮއްސޭހެން. އުޑުގާ ތަރިތައް ލެއްވެވީ ވިދާ ބަބުޅާހެން. އުޑުގާ އިރު ހަނދު ލެއްވެވީ އަރާ އޮއްސޭހެން. އުޑާ ބިމާ ހެއްދެވި ކުޅަދުންވަންތަ މާތް ﷲ ތަޢާލާ. ކަނޑާ ފަޅާ ހެއްދެވި ކުޅަދުންވަންތަ ވަންތަ މާތް ﷲ ތަޢާލާ. ބިމުގާ ގަސްތައް ލެއްވެވީ ހިޔާ ލިބިދޭހެން. ބިމުގާ ވެޔޮތައް ލެއްވެވީ ފެތުރި ދުވެލާހެން. ބިމުގާ ގަސްތައް ލެއްވެވީ ހިޔާ ލިބިދޭހެން. ބިމުގާ ވެޔޮތައް ލެއްވެވީ ފެތުރި ދުވެލާހެން. އުޑާ ބިމާ ހެއްދެވި ކުޅަދުންވަންތަ މާތް ﷲ ތަޢާލާ. ކަނޑާ ފަޅާ ހެއްދެވި ކުޅަދުންވަންތަ މާތް ﷲ ތަޢާލާ. ޝުކުރިއްޔާ. އަނެއްކާވެސް އުމުރުފުރާ ބަދަލުކޮށްލާނަން. ދެން މިއޮތީ 16 އަހަރުން ދަށް. 16 އަހަރުން ދަށުން އެންމެ ފުރަތަމަ މަދަޙަ ހުށައަޅައިދޭނީ ޢާއިޝަތު ޖޫނީ ޖިނާޙް، ކާފް މާލެ. ހުށައަޅައިދޭ މަދަޙައިގެ ނަމަކީ މަތިވެރި މާތް މަޤާމަށް ލައްވާށި މާތް ރަސޫލާ. އުއްމަތުގެ ދޫތަކުން މާތް ތަސްބީޙަތައް ކަތާލާ، މަތިވެރިވި މާތް މަޤާމަށް ލައްވާށި މާތް ރަސޫލާ. އުއްމަތުގެ ދޫތަކުން މާތް ޢާލަމްތަކަށް ފޮނުއްވެވި ރަޙުމަތެކޭ މާތް ނަބިއްޔާ. ކާފިރު ކަމާއި ޝިރުކާ މޮޑެލެއްވި ބިމުގެ ވެއްޔާ، މޮޑެލެއްވި ބިމުގެ ވެއްޔާ. މައްކާގެ ބިން މިދިނީ ނޫރުން ވުމުން އުޖާލާ، މަތިވެރިވި މާތް މަޤާމަށް ލައްވާށި މާތް ރަސޫލާ. އުއްމަތުގެ ދޫތަކުން މާތް ލަޝްކަރު ބިޔަވެ އިރާގާ ޝާމާއި ޔަމަނު މިޞްރާ، ނަޞްރުން ފަތަޙަވެފަވިޔޭ ތާޖާއި ތަޚުތު ކިސްރާ، ތާޖާއި ތަޚުތު ކިސްރާ. މިސްކިތްތަކުން ގޮވޭ އަޑު ފަސް ވަގުތު ދެޔޭ ގޮވާލާ، މަތިވެރިވި މާތް މަޤާމަށް ލައްވާށި މާތް ރަސޫލާ. އުއްމަތުގެ ދޫތަކުން މާތް. ދެން މަދަޙަ ހުށައަޅައިދޭ ބައިވެރިޔަކީ ޢާއިޝަތު އިބާ އަދީފް، ކާފް މާލެ. ހުށައަޅައިދޭ މަދަޙައިގެ ނަމަކީ ޚާތިމް ރަސޫލް އަމީނޭ. ޞަލަވާތް ވިލައްވަވާނދޭ މާތްވި ނަބީ އަމީނާ، ޚާތިމް ރަސޫލް އަމީނޭ. ޞަލަވާތް ވިލައްވަވާނދޭ މާތްވި ނަބީ އަމީނާ، ޚާތިމް ރަސޫލް އަމީނޭ، ޚާތިމް ރަސޫލް އަމީނޭ. އުފަލާ އަރާމު އުޅުމާ، އަޚްލާޤު ބަކަރަވާނެ ޢިލްމާ ޙިލްމެއްމެ ދަސްދިނީމޭ. އަފަމެންގެ މަޙްޝަރަށް ވީ، އަފަމެންގެ މަޙްޝަރަށް ވީ ނިޢުމަތްމެ އެންގެވީމޭ. ޚާތިމް ރަސޫލް އަމީނޭ، ޚާތިމް ރަސޫލް އަމީނޭ. ﷲ ރައްބު ޤައްހާރު އެކަން އިލާހަކީ ވީ. ﷲ ޖައްލަ ރައްބީ ރައްޒާޤު ކަން ވި ޢިލްމީ. ﷲ ބަސްފުޅައިގެން، ﷲ ބަސްފުޅައިގެން ޝަރަހައިގެ އިއްވެވީމީ. ޚާތިމް ރަސޫލް އަމީނޭ، ޚާތިމް ރަސޫލް އަމީނޭ. ޞަލަވާތް ވިލައްވަވާނދޭ މާތްވީ ނަބީ އަމީނަށް. ޚާތިމް ރަސޫލް އަމީނޭ، ޚާތިމް ރަސޫލް އަމީނޭ. ޝުކުރިއްޔާ. ދެން މަދަހަ ހުށަހަޅައިދޭ ބައިވެރިޔަކީ ޢާއިޝަތު މައިޝާ، ށަވިޔަނި މަރޮށި. ހުށަހަޅައިދޭ މަދަހައިގެ ނަމަކީ ވަގުތު. ވަގުތަކީ ހަގީގަތެއްގެ އަސްލުބާ؟ ވަގުތު ނެތިވެދާ ކަމެއް އޮވޭމެބާ؟ ކޮންކަމެއްހޭ ވަގުތަކާ ނުލާ ވަނީ؟ އެއްކަމެއް ނުވޭ ވަގުތު ނުލާ ވެދާ. ވަގުތަކީ ހަގީގަތެއްގެ އަސްލުބާ؟ ވަގުތު ނެތިވެދާ ކަމެއް އޮވޭމެބާ؟ ވަގުތަކީ ހުރިހާ ކަމެއްގެ ހައްލުބާ؟ ވަގުތަކީ ދިރުންތަކުގެ ފުރާނަބާ؟ ވަގުތަކީ ތަރި އިރު ހަނދުގެ ދައުރުބާ؟ ވަގުތަކީ ކައުނު ދެލޮލު ނޫރުބާ؟ މަރުވުމާ ދިރިހުރުން ބިނާކުރަން، މަރުވުމާ ދިރިހުރުން ބިނާކުރަން، މާތް އިލާހު ވަގުތު ލެއްވި ކީއްވެބާ؟ ވަގުތަކީ ހަގީގަތެއްގެ އަސްލުބާ؟ ވަގުތު ނެތިވެދާ ކަމެއް އޮވޭމެބާ؟ ވަގުތަކީ ނިޢުމަތްތަކުގެ ތަރާދުބާ؟ ވަގުތަކީ ޒަޚަމްތަކުގެ ޝިފާއުބާ؟ ވަގުތަކީ މުރާދުތަކުގެ ރާހިބާ؟ ވަގުތަކީ ސުވާލުތަކުގެ ސާހިބާ؟ ވަގުތު ހޯދުމަށް ވަގުތު ބިނާކުރަން، ވަގުތު ހޯދުމަށް ވަގުތު ބިނާކުރަން، މާތް އިލާހު ވަގުތު ލެއްވި ކީއްވެބާ؟ ވަގުތަކީ ހަގީގަތެއްގެ އަސްލުބާ؟ ވަގުތު ނެތިވެދާ ކަމެއް އޮވޭމެބާ؟ ކޮންކަމެއްހޭ ވަގުތަކާ ނުލާ ވަނީ؟ އެއްކަމެއް ނުވޭ ވަގުތު ނުލާ ވެދާ. ވަގުތަކީ ހަގީގަތެއްގެ އަސްލުބާ؟ ވަގުތު ނެތިވެދާ ކަމެއް އޮވޭމެބާ؟ މި މުބާރާތަކީ ފަނޑިޔާރުން އިންސާފު ކުރުމަށްފަހު ވަނަތައް ހޮވުމަށް ހަމަޖެހިފައިވާ މުބާރާތެއް. ފަނޑިޔާރުން ހޮއްވަވާ ވަނަތަކުގެ އިތުރުން ބެލުންތެރިން ހޮއްވަވާ މަޤުބޫލު ބައިވެރިއެއްވެސް ހޮވުމަށް ވަނީ ހަމަޖެހިފަ. މަޤުބޫލު ބައިވެރިން ހޮވުމަށް ހަމަޖެހިފައިވަނީ ތިޔަބޭފުޅުންގެ އެސްއެމްއެސްއިން. ކޮންމެ ކުއްޖަކަށްވެސް ވަކި ކޯޑެއް ކަނޑައެޅިގެން ސްކްރީނަށް އަރުވަމުން ގެންދާނެ. މިހާރުން ފެށިގެން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ. މިހާ ހިސާބުން މިއޮތީ މި ސިލްސިލާގެ އެންމެ ފަހުގެ ބައިވެރިޔާޔާ ހަމަޔަށް އާދެވިފަ. އެންމެ ފަހުގެ ބައިވެރިއެއް ގޮތުން މަދަހަ ހުށައަޅައިދޭނީ 19 އަހަރުން ދަށުން އަލް ޙާފިޡް އަޙްމަދު ނަބީހް ޢަބްދުލް ޤާދިރު، ލާމް މާވަށް. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ އަޅުގަނޑުމެން ޤާބިލެއް. ހުރެގެން ޢިލްމު ހުނަރާ ލަޔާޤަތު މި ދައްކަނީ. ހުރެގެން ޢިލްމު ހުނަރާ ލަޔާޤަތު މި ދައްކަނީ. ކެރިގެން އަހަރެމެންގެ މި ހައިބަތު މި ދައްކަނީ. ހުރެގެން ޢިލްމު ހުނަރާ ލަޔާޤަތު މި ދައްކަނީ. ތިޔަ ދޫތަކުން މި ރާގު ކިޔޭނެ ހަމަ މިހެން. ތިޔަ ދޫތަކުން މި ރާގު ކިޔޭނެ ހަމަ މިހެން. ހިޔަ އާޔަތާ ހިތާ ގުޅުވޭނެ ހިލާމެހެން. ނިޔަތާ އެކީ އެ ޢަޒުމާ މި ހިންމަތު މި ދައްކަނީ. ހުރެގެން ޢިލްމު ހުނަރާ ލަޔާޤަތު މި ދައްކަނީ. ކިތަކަށް ކުދިން ތިބީ ޤާބިލްކަން ނުވެސް އެނގޭ. ކިތަކަށް ކުދިން ތިބީ ޤާބިލްކަން ނުވެސް އެނގޭ. އެތަކެއް ސިހުން ދެޔޭ އެކި ފަންނުން ފަހުން އިނގޭ. މި ތިބީ އެ ފަހުލަވާނުން އެ ހުއްޖަތު މި ދައްކަނީ. ހުރެގެން ޢިލްމު ހުނަރާ ލަޔާޤަތު މި ދައްކަނީ. ކެރިގެން އަހަރެމެންގެ މި ހައިބަތު މި ދައްކަނީ. އޭ އެންމެހާ ކުދީންނޭ ހަނދެއްހެން ބަހާށޭ ނޫރު. އޭ އެންމެހާ ކުދީންނޭ ހަނދެއްހެން ބަހާށޭ ނޫރު. އޭ އެންމެ ބޭފުޅުންނޭ ހިތާމައެއް ފޮހޭށޭ ކޫރު. ދޭހަން މި ހަނދުވަރުންނޭ ޙަޤީޤަތު މި ދައްކަނީ. ހުރެގެން ޢިލްމު ހުނަރާ ލަޔާޤަތު މި ދައްކަނީ. ކެރިގެން އަހަރެމެންގެ މި ހައިބަތު މި ދައްކަނީ. ހުރެގެން ޢިލްމު ހުނަރާ ލަޔާޤަތު މި ދައްކަނީ. ދެންމެ ތި އިވިވަޑައިގެން މަދަހަޔާ އެއްކޮށް ޖުމްލަ 53 މަދަހަ މި ސިލްސިލާގަ ވާނީ ގެނެސްދެވިފަ. މި ހުރިހާ މަދަހަތަކަކީވެސް ފައިދާ ކުރަނިވި މަޢުލޫމާތު ހިމެނުނު މަދަހަތަކެއް ކަމުގަ ވީކަމަށް އުއްމީދު ކުރަން. މިހާ ހިސާބުން މި ސިލްސިލާ ނިމުނީ. އެހެންނަމަވެސް، ފަނޑިޔާރުންގެ އިންސާފު ކުރުމުގެ މަސައްކަތް މި ފެށުނީ. އިރާދަކުރެއްވިއްޔާމު، މުބާރާތުގެ ނަތީޖާޔާ އެއްކޮށް ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކުރައްވާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.